Chờ chết bị người này. Nhưng nếu bạn ấy thấy những get tired of each other. Nhưng mà you get tired of each other. Nhưng trong như thấy you get người này cái này. How you guys doing? Good, how are you? They are so cute. Đây rồi. Chua vào nè, nó chích đom đây còn đang hấp ran này. Cái miếng là cái phi đào. Yeah. They try. Gotta bring that big old thing up. Yeah. You're not gonna want to hear it though. Wow, chim rượu xua vùng ma vốn. Chim rượu xua vùng ma vốn. Và là ní bạn nom sợi sạt. Đã hấp ran tí đấy ma vốn. Mua hai đời sao mấy ôn? Mấy bạn khan hấp ran chứ? Bạn bài ngày. Bạn bài chứ nào? Bài ngày. Bọn nhóm nó nghe khan đa hấp ran. Bài ngày. Bài ngày. Một bị chốt vào vô. Chốt vào khlang. Hay mua hai mỗi tiện. Mấy nó nghe tập mau bị chụp chung here chỉ mùi bóng ôn dương ở Khmer hay miền Alisa có chuyện nè điệp chom cả thì chụp chung cái này hay còn nó chích nhom này nơi chích như thế còn nơi mà khang mà nè nơi mà khang plei mà nè plei highway đó nghe còn nơi đắp vào môi để tìm bị nhóm lắm còn nơi mà khang hắn đâu hay bộ nhóm nơi mà khang này chúng tôi nơi ngay việc này hay miền của Sam nè tiết sầm bệt hay năng buôn quát chuyên chuyện về càng đá phần đai Alisa hay năng phần đây có Khmer thì Khmer riêng thòm đá để hay năng miền của Sam nè tiết đai là có chỉ chuyên chuyện Khmer đá bóng stream nè có chuyên chuyện Khmer hay năng phần đây có chuyên chuyện về càng tụm riệp ca ban bị một năm chiên này hay chúng tôi chụp chung đi hay của Sam nè nó còn mau chi mau cơ và đò này hay nó chia chính cái hay thơm hộp nhanh hộp bò hộp chung kia hay hộp là tăng bố mà hộp là mình trả là mà hộp Khmer mình tên là hộp Khmer đào và bẩn thủa và ăn sạch cái heo sạch ăn sạch cô hay năng chuột chuột như thế này anh Khmer cái thằng mà như này xong đấy là beef skewer chứ skewer bisa không lấy và trong giấy tha là nhâm sẽ là khó là lấy đau và hất pra rồi sầm rọ sầm ngôn nhâm hất pra mà nhâm cho ăn bacon nhâm cơm nhâm đã hất pra là hất ca rồi ở giấy tha là khỏi chụp chung đi tí là ai lấy giá thua bàn chữ nhọp tịch mà tận ấy chụp chung niệm đau tí đó là sờ bài đó là bàn chụp chung và bọn cha này bàn miền ca còn tầm rơm vật mau nàyពី Tennessee ទៅបានមួយឆ្នាំ Lisa ខ្ញុំអត់ដឹងបានប្រហែលឆ្នាំហើយប៉ុន្តែទៅបានប្រហែលខែជាងជិតមួយឆ្នាំហ្នឹងណាហ្នឹងហើយអញ្ចឹងទៅនៅជិតគ្នាអញ្ចឹងទៅក៏អាចជួបជុំគ្នាបានញឹកញាប់ល្អមែនទែនហើយនឹងសមិទ្ធទៅរើមកពី Alaska បាទសមិទ្ធបើបានឃើញវីដេអូហើយជួយចូល comment អ្នកមួយបងបាទហើយពេលជួបជុំគ្នានេះអត់បានថតវីដេអូអីទេដោយសារយើងយកពេលវេលាហ្នឹងនិយាយគ្នាប្រកបគ្នាលេងគួយលេងជាមួយគ្នានិយាយលេងជាមួយគ្នាអញ្ចឹងទៅអត់ចង់ថតរូបវីដេអូអីឲ្យរំខានពេលវេលាអញ្ចឹងទៅក៏អត់បានថតទេហើយអរគុណដែលបានរៀបចំកម្មវិធីនេះហើយសប្បាយមែនទែនយើងបានជួបជុំគ្នាបងខ្ញុំថាសប្បាយមែនទែនរីមែនទែនបាទរីមែនទែនដែលបានជួបជុំបងប្អូនខ្មែរផ្សេងទៀតតែធ្លាប់ឃើញតែគ្នាក្នុង Facebook ឯងបាទធ្លាប់តែឆ្លើយឆ្លងគ្នាក្នុង Facebook ឯង Lisa ក៏ធ្វើ Facebook ដែរចាំខ្ញុំថែគាត់ដាក់នៅក្នុងដែរឲ្យគាត់បានដឹងដែរហើយបងប្អូនបានស្គាល់គាត់ផងដែរហើយហ្នឹងហើយធ្លាប់តែចឹងឯងចឹងទៅថ្ងៃនេះបានជួបជុំគ្នាមែនទេដែរអញ្ចឹងថ្ងៃនេះនាំប្រពន្ធភរិយាដើរហាត់ប្រាណសម្រក់ចំនួនក៏ពិតសម្រក់ខ្លួនឯងដោយសារតឹងពោះវិញមុខខ្ញុំមកឡើងប៉ោងឯងលើដើរហាត់ប្រាណបងគុណច្រើនហើយមើលខាងនោះអ្នកជិតខាងគាត់ធ្វើដំណាំបាទគាត់គេហៅថាគេហៅអីគេធ្វើដីលុះដីផ្លាវឬក៏ហៅទៅភាសាខ្មែរផ្លាវអត់ដឹងដែរដូចបើនេះទៅមកពីខ្មែរសោះកាយដីទៅមកពីខ្មែរសោះមកភ្លេចពាក្យខ្មែរបាត់ហើយ
មិនថាខ្ញុំចង់ភ្លេចទេខ្ញុំចង់ភ្លេចទេប៉ុន្តែយើងខាននិយាយខ្មែរយូរជាមួយបងខ្មែរអញ្ចឹងទៅភ្លេចដែរអញ្ចឹងណាបាទហើយអញ្ចឹងទៅឥឡូវនេះគឺដើរហាត់ប្រាណទៅជិតៗនេះឯងអត់មាននៅឆ្ងាយទេហើយកាសធាតុមិន អូស្រួលមែនតើ កាសធាតុស្រួល អូ សប្បាយ ដូចនៅខ្មែរខែមួយឆ្នាំនេះលេងនៅខ្មែរ កាសធាតុជាក់ស្រួលណា ចា track ស្រួលមែនតើ បាទហ្នឹងហើយទេសភាពក៏ស្អាតគាត់បើវាសតុំល្អ ហើយគេនិយាយថាមានព្រោះយ៉ាងច្រើនមែនតើថ្ងៃនេះបណ្ដៃ អត់មាន អត់មានដែរទេ ម្ដុំនេះខ្ញុំចិត្តនៅម្ដុំនេះដោយសារផ្ទះយើងអត់សូវចិត្តគ្នាទេប៉ុន្តែមើលទៅឃើញផ្ទះនៅចិត្តគ្នាប៉ុន្តែទីធ្លាប្រឡំទលេមែនទេបាទបងវាអត់នៅជាប់គ្នាហើយប៉ុន្តែយើងអត់នៅដាច់ស្រយាលទៀតជាមានអារម្មណ៍ថាយើងនៅមានមនុស្សច្រើននៅជុំគ្នាអញ្ចឹងណាចង់និយាយចឹងអូដល់នេះដើរហត់ដើរនិយាយ 6នាទីមាន25នាទីទៀត បាទខ្ញុំឡើងដើរឡើងហត់ហើយបាទចឹងអរគុណចាំមកវីដេអូគឺមានប៉ុណ្្នឹងឯងហើយចង់និយាយថាពេលខ្លះយើងដើរហាត់ប្រាណជាមួយប្តីប្រពន្ធយើងទៅកើនអ្នកនងល្អផងហើយសុខភាពល្អជាមួយគ្នាផងហើយណាមួយយើងនាំគ្នាទៅវិញទៅមកយើងកុំខ្ជិលយើងនាំគ្នាដើរបាទយើងចេះតែឧស្សាហ៍ជំរុញគ្នាដើរហាត់ប្រាណទៅជួយសុខភាពយើងរស់នៅបានយូរហើយណាមួយយើងគេហៅថាបង្កើតទំនាក់ទំនងសារសងស្នេហាអញ្ចឹងណាកើតទំនាក់ទំនងកើតគេហៅគេមនោសញ្ចេតនាថ្មីទៅណា ខាងអត់ចិត្តពេកនេះ កុំឲ្យយើងដូចថាមានអារម្មណ៍ថាដូចថាមិនទេឃ្លាតឆ្ងាយអញ្ចឹងណាប៉ុន្តែតើយើងព្យាយាមចំណាយពេលដែរតើយើងធ្វើពេលខ្លះការងារមានញឹកអីច្រើនអញ្ចឹងទៅព្រោះយើងនឿយណាយប៉ុន្តែបើសិនយើងយើងការមានញឹកអីយើងវល់អីអញ្ចឹងទៅធ្វើអារម្មណ៍យើងតានតឹងយើងយកពេលមកដើរជាមួយគ្នាទៅហើយណាមួយទេសភាពវាស្រួលផងត្រជាក់ស្អាតផងក៏ដើរទៅមានអារម្មណ៍ល្អហើយដល់ពេលយើងនិយាយហើយធ្វើវីដេអូនិយាយអញ្ចឹងទៅយើងភ្លេចទុកខ្វល់បាត់ហើយខ្ញុំនិយាយរឿងអីផ្សេងហ្នឹងណាគឺអត់សូវខ្វល់ពីបញ្ហាផ្សេងៗទេដោយសារមកនិយាយរឿងនេះវិញបាទអូខេ ពេលកាលនេះខ្ញុំត្រូវធ្វើស្អែកហើយអត់ទៅរត់ចាំមេរៀន បាទមានប៉ុណ្ណេះមកបងចឹងអរគុណចាស់ពីខ្ញុំហើយចេនភាសារដ្ឋអាមេរិកនៅរដ្ឋ North Carolina សូមជម្រាបលា Brown Summit បាទជម្រាបលា Chirp Leah.